సో హ్యాండిల్ లాక్ అయితే ఇలాగ వేసుకోవాలి. ఉస్తాద్ అన్న ఒక సినిమాలో ఓల్డ్ బైక్ అయితే ఒకటి ఉంటుంది అనమాట. మెషన్స్ నమ్ము మనుషులు నమ్మక మిమ్మల్ని చక్కగా చూసుకుంటాయి. ఓకే ఓకే చెప్తారు కాబట్టి వైట్ స్మోక్ అయితే వస్తుందండి. సో 2 స్ట్రోక్ బండి వైట్ స్మోక్ వస్తాయి. ఇదిగోండి గైస్, ఈ కీ అయితే చూస్తున్నారు కదా. హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు నీల్ ఆర్ట్స్ ఆటోమొబైల్. ఈ రోజు అయితే మనం చాలా ఇంపార్టెంట్ మాట్లాడదాం. ప్రెసెంట్ అయితే మనం హైదరాబాద్ లో ఉన్నామండి. హైదరాబాద్ లో నాగోల్ అయితే వచ్చాం. సో నాగోల్ ఎందుకు వచ్చామనేసి అంటే ఇండియాలో ఎక్కడికైనా సరే వెళ్ళి ఈ రెట్రో బైక్స్ ఏవైతే ఉన్నాయో వీటి సర్వీస్ చేసేటటువంటి ఈశ్వరరావు గారిని అయితే కలవడానికి వచ్చానమాట. ఈశ్వరరావు గారి దగ్గర ఆల్రెడీ మన శ్రీకాకుళం జిల్లాదే ఒక బైక్ అయితే రిజిస్టర్ చేయబడింది, కంప్లీట్ రిజిస్టరేషన్. సో ఆ రిజిస్టరేషన్ చేయబడినటువంటి బండి తాల కంప్లీట్ డీటెయిల్స్ మీకు చెప్పాలని, అలాగే మీ దగ్గర ఏదైనా సరే రెట్రో బండి, 2 స్ట్రోక్ బండి, హెచ్డి జావా ఆ కంపెనీ నుంచి వచ్చినటువంటి 2 స్ట్రోక్ రెట్రో బైక్స్ ఉన్నాయి కదా, వాటికి సంబంధించినటువంటి సర్వీస్ అవసరం అయితే డోర్ స్టెప్ సర్వీస్ అయితే చేస్తారనమాట. సర్వీస్ అంటే సర్వీస్ కాదండి, పాత బండి ఇప్పుడు తుప్పల్లోనో దొంకల్లో వదిలేసినటువంటి బళ్ళు ఉంటాయి కదా, ఈ ఫోటోలో చూస్తున్నారు కదా, ఈ విధమైనటువంటి బైక్స్ ఏవైతే ఉంటాయో వాటిని మరలా బయటికి తీసుకొని వచ్చి ఈ విధమైనటువంటి బీభత్సమైన లుక్ తీసుకొని వచ్చే ప్రోగ్రామ్ అయితే ఈయన చేస్తూ ఉన్నారు గడిచిన 30 సంవత్సరాలు బట్టి. సో 2 స్ట్రోక్ బైక్స్లో ఈయనకైతే 30 years ఆఫ్ ఎక్స్పీరియన్స్ అయితే ఉందన్నమాట. ఇది మన విశాఖపట్నమేనే. సో ఇక్కడ హైదరాబాద్ వచ్చి అయితే ఉంటున్నారు. సో ఇక్కడైతే వీటికి సంబంధించినటువంటి స్పేర్స్ కానీ ఇవన్నీ కూడా విరివిగా దొరుకుతాయి కదా హెచ్డి బైక్స్కి సంబంధించి, కాబట్టి ఆయన అయితే ఇక్కడ ఉండి ఈ వర్క్ చేయడం అయితే జరుగుతుంది. హెచ్డి D250 క్లాసిక్ బండి ఏదైతే ఉందో దీనికి సంబంధించినటువంటి కంప్లీట్ వీడియో అయితే ఇప్పుడు చూసేయండి. సో ఈ బండికి ఎంత ఖర్చు అయింది ఏంటి ఇదంతా కూడా ఈ వీడియోలో మీకు డీటెయిల్గా అయితే చెప్తాను. వీడియోలోకి అయితే వెళ్ళిపోదాం. ఈ హెచ్డి D250 క్లాసిక్ అనేది మనకి 1985 నాటి బండి, అంటే నాకంటే ఆ పెద్ద బండి అనమాట, దీని వయసు నాకంటే ఎక్కువ. సో అంత పాత బండి ఒక ఆయన కొనుక్కొని ఈశ్వరరావు గారికి కాల్ చేసి ట్రాన్స్పోర్టేషన్లో వేసి హైదరాబాద్ వరకు పంపించి మన పలాస నుంచి అయితే ఆయన ఇదైతే పంపించారు. సో ఈ బండికి సంబంధించినటువంటి కంప్లీట్ రిస్టోరేషన్ చేయించుకోవడానికి ఇదిగోండి ఈ పెయింటింగ్స్ కానీ, ఇంజిన్ వర్క్ కానీ, ఈ నికిలింగ్ కానీ ఇదంతా కూడా చేయడానికి, వీల్ పెయింటింగ్ కానీ ఇదంతా కూడా చేయడానికి అయితే చాలా రీజనబుల్ ప్రైస్లో అయితే ఇది తేలిపోయింది అనమాట. సో ఇప్పుడైతే ఫ్రంట్ ప్రొఫైల్ నుంచి ఒకసారి అయితే చూసేద్దాం. సో హెచ్డి D250 క్లాసిక్ బండి అనేది 1985 నాటి బండి. సో రౌండ్ రెట్రో స్టైల్ హెడ్ లైట్ అయితే వచ్చిందనమాట. సో హెడ్ లైట్ లోపల హాలోజన్ బల్బ్ అయితే ఉంటుంది. సో ఇండికేటర్స్ ఏవైతే ఉన్నాయో ఇండికేటర్స్ కూడా మనకి హాలోజన్ లోనే వస్తాయండి దీనికి. గైస్ మొన్న మీరు చూసారు కదా, సో ఉస్తాద్ అన్న ఒక సినిమా వచ్చింది. ఆ ఉస్తాద్ అన్న ఒక సినిమాలో ఓల్డ్ బైక్ అయితే ఒకటి ఉంటుంది అనమాట. సో ఆ బైక్ రిజిస్టరేషన్ చేయడానికి ఒక మెకానిక్ ఉంటాడు. సో వైరల్ రీల్ ఒకటి ట్రెండింగ్ అయింది కదా, మెషన్స్ నమ్ము మనుషులు నమ్మక అని చెప్పేసి, అవి మిమ్మల్ని చక్కగా చూసుకుంటాయి, నీతోనే ఉంటుంది అన్నట్టు. సో ఈ బండికి సంబంధించినటువంటి రిజిస్టరేషన్ కూడా హైదరాబాద్లో ఈయన ఆట అయిపోయానండి. ఈశ్వరరావు గారు మార్నింగ్ 6 నుంచి అయితే వర్క్ స్టార్ట్ చేసేస్తూ ఉంటారు. సో అదనమాట ఈయనకు ఉన్నటువంటి డెడికేషన్ లెవెల్స్. ఇది దీని తర్వాత ఈ హెడ్ లైట్ సెటప్ ఇదంతా కూడా ప్రతి స్పేర్ పార్ట్ కూడా దీనికి అవైలబుల్ అయితే ఉంటుందండి, దొరుకుతుంది. ఆయన ఎక్కడైనా సరే తెప్పిస్తారు, ఈవెన్ ఢిల్లీ వెళ్ళినా సరే స్పేర్స్ తెచ్చేటటువంటి క్యాపబిలిటీ కలిగినటువంటి. ఫ్రంట్ సైడ్ అయితే మనకి టెలిస్కోపిక్ సస్పెన్షన్ అయితే ఉంటుంది, మెటల్ క్యాప్స్ అయితే ఇచ్చారనమాట ఇది. దాని తర్వాత ఇదిగోండి హ్యాండిల్ లాక్. సో హ్యాండిల్ లాక్ అయితే మనకి అప్పటి నుంచి కూడా ఇదే సిస్టమ్. సో హ్యాండిల్ లాక్ అయితే ఇలాగ వేసుకోవాలి. హ్యాండిల్ లాక్ వేస్తాను చూసారు కదా తాళంతో, అది గేసి ఈ విధంగా హ్యాండిల్ లాక్ అయితే వేసుకోవచ్చు. దాని తర్వాత ఫ్రంట్ మడ్ గార్డ్. సో ఇదైతే మనకి మెటల్ మడ్ గార్డ్ అయితే ఉంటుందండి. సో ఇది ప్రీవియస్గా అయితే మనకి బ్లాక్ కలర్ ఉండేది అనమాట, గ్రే కలర్ బండి ఇది. సో కలర్ చేంజ్ అయితే చేశారండి, బ్లూ కలర్, బ్లూ మీద వైట్ కాంబినేషన్ అయితే వచ్చింది, చాలా బాగుందనమాట. దాని తర్వాత ఈ వీల్స్, ఈ ఆఫ్ రోడ్ గ్రిప్ కలిగినటువంటి టైర్స్ అయితే వేసారండి ఇది. దాని తర్వాత డ్యూయల్ క్యామ్ అయితే ఉంటుందన్నమాట. సో బ్రేకింగ్ ఎఫిషియన్సీ బాగుండడానికి దీంట్ లోపల డ్యూయల్ క్యామ్ అయితే ఉంటుంది. సో ఫ్రంట్ బ్రేక్ అయితే చూసారు కదా, డ్యూయల్ క్యామ్ ద్వారా ఆపరేట్ చేయబడుతుంది. అంటే బ్రేకింగ్ ఎక్స్పాన్షన్ అనేది చాలా ఫాస్ట్గా ఉంటుంది, చాలా ఫాస్ట్ బ్రేకింగ్ అయితే ఉంటుంది అనమాట. ఇది 2 స్ట్రోక్ బండి, పవర్ఫుల్ మెషిన్, 120 స్పీడ్ వరకు అయితే వెళ్తుంది ఇది. ఇంకైతే స్పోక్ వీల్స్ వస్తాయండి, అలా వీల్స్ అయితే అలా వేయించుకున్నారు అనమాట, కస్టమర్ అయితే వేయించుకున్నారు. సో క్రాష్ గార్డ్ మీకు సింగిల్ క్రాష్ గార్డ్ కావాలని వేసుకోవచ్చు, లేదంటే ఇటువంటి క్రాష్ గార్డ్ వేసుకోవచ్చు అనమాట. కంప్లీట్ క్రోమ్ క్రాష్ గార్డ్ అయితే వచ్చింది. దాని తర్వాత దీంట్లో డ్యూయల్ ఎగ్జాస్ట్ అయితే ఉంటుందండి, ఇటువైపు ఒక పైపు అటువైపు ఒక పైపు, ఎగ్జాస్ట్ బెండ పైపు అయితే చూసారు కదా. సో డ్యూయల్ ఎగ్జాస్ట్ అయితే ఉంటుందన్నమాట. 250cc ఇంజిన్ అయితే ఉంటుంది, 2 స్ట్రోక్ ఇంజిన్, 120 kmp స్పీడ్ వరకు అయితే వెళ్తుంది అనమాట మ్యాక్సిమం. దాని తర్వాత దీంట్లో లోపల 2 స్ట్రోక్ ఇంజిన్ కాబట్టి ఖచ్చితంగా 2TS అయితే వాడాలి. ప్రీవియస్గా గద్దలకొండ గణేష్ అనే సినిమాలో కూడా యూజ్ చేసినటువంటి బండి అయితే ఈశ్వరరావు గారు ఇచ్చినటువంటి బండి యూజ్ చేశారండి. సో ఇంజిన్కి అయితే మనకి మీదన
క్యామ్ షాఫ్ట్ ఉండదు, దాని తర్వాత వాల్స్ ఉండవు. ఓకేనా. సో ఇటువంటివి ఏవి కూడా ఉన్నమాట. డైరెక్ట్ స్పార్క్ ప్లగ్, క్రాంక్ షాఫ్ట్, పిస్టన్ అయితే ఉంటుందన్నమాట. ఇది 2 స్ట్రోక్ టెక్నాలజీ. ఆయన 2 స్ట్రోక్ వెహికల్స్ మాత్రమే చేస్తారు ఈశ్వరరావు గారు. దాని తర్వాత కార్బొరేటర్ అయితే చూడండి ఇది. సో ఇదైతే కార్బొరేటర్ అనమాట. సో కార్బొరేటర్. దాని తర్వాత ఇది ఫ్యూయల్ ఫిల్టర్ అటువైపు నుంచి అయితే చూపిస్తాను. ఇది కార్బొరేటర్ కదండి. ఫ్యూయల్ అందక అప్పుడప్పుడు ఆగిపోయింది అనేసి అంటే ఇదిగోండి, ఇది నొక్కుతుంటే ఫ్యూయల్ సప్లై అయితే ఫాస్ట్గా వెళ్తుంది అనమాట. దాని తర్వాత ఎయిర్ ఇంటేక్ ఓపెన్ చేసి ఇక్కడ ఎయిర్ బ్లాక్ చేశారనుకోండి, చోక్ అయితే ఉండదు. కాబట్టి ఎయిర్ బ్లాక్ చేసిన బండి అయితే స్టార్ట్ అయిపోతుంది. దాని తర్వాత ఈ బండి యొక్క ఎయిర్ ఫిల్టర్ అయితే చూపిస్తాను చూడండి. సో ఎయిర్ ఫిల్టర్ అయితే చాలా యూనిక్ ఉంటుంది అనమాట. ఇదిగోండి, లెఫ్ట్ సైడ్ క్యాప్ ఓపెన్ చేసినట్టయితే ఎయిర్ ఫిల్టర్ విభాగం అనమాట. ఎయిర్ ఫిల్టర్ 10 ఏళ్ళు అయినా సరే పోదండి. దీంట్లో మెటల్ ఫిల్టర్స్ అయితే ఉంటాయి. దీంట్లో బ్యాటరీ కూడా ఉంటుందండి. రైట్ సైడ్ కంపార్ట్మెంట్ ఓపెన్ చేసినట్టయితే బ్యాటరీ కనిపిస్తుంది, చూసారు కదా. ఎయిర్ ఇంటేక్. సో ఎయిర్ ఇంటేక్ కనెక్షన్ అయితే ఇక్కడ ఉంటుంది. సో కార్బొరేటర్ సెట్టింగ్ స్క్రూ అయితే ఇక్కడ ఉంటుంది అనమాట. సో ఇది ఇంజిన్కి ఇటువైపు అయితే మనకి మ్యాగ్నెటిక్ కాయిల్ అయితే ఇటువైపు ఉంటుంది. దాని తర్వాత చైన్ అయితే ఇటువైపు ఉంటుంది అనమాట దీనికి. దాని తర్వాత చైన్ స్ప్రాకెట్ అయితే ఇటువైపు ఉంటుంది. సో బ్రేక్ కూడా చూసారు కదా, భలే ఉంది బ్రేక్ పెడల్ అయితే. రెట్రో అంటే క్రోమ్ ఫినిషింగ్తో వచ్చినటువంటి బ్రేక్ పెడల్ అయితే ఉంది. సో ఫుట్ ప్యాడ్స్ అయితే ఎలా ఉన్నాయి, ఫాల్డబుల్ అయితే కాదండి, ఫిక్స్డ్ ఫుట్ ప్యాడ్స్ అయితే ఉన్నాయి. సో ఇది చైన్ కేస్ అనమాట. ఇది క్లోజ్డ్ చైన్ గానే ఉంటుందండి, చైన్ ఉంటుంది. బ్యాక్ అయితే మనకి ట్విన్ సాక్ సస్పెన్షన్ అయితే ఉంటుంది. అయితే ఇదిగోండి, ఇక్కడైతే మనకి టక్ అండ్ రోల్ సీట్ అయితే వేసారండి. ఈ బ్లూ కలర్ కి ఈ కలర్ సీట్ అయితే మాత్రం అదిరిపోయింది. సైడ్ కూడా మనకి టైల్ లైట్ ఉంది, టర్న్ ఇండికేటర్స్ ఇవన్నీ కూడా మనకి హాలోజన్ బల్బ్స్ లోనే వస్తాయండి. ఇక్కడ ఒక గ్రాబ్ రైల్ అయితే వచ్చింది. దాని తర్వాత ఈ ఫెండర్ అయితే చూసారు కదా, ఇదైతే మెటల్ ఫెండర్ అనమాట. ఇక్కడ ఒక రిఫ్లెక్టర్ అయితే ఇచ్చారు. ఓకేనా. దాని తర్వాత బ్యాక్ సైడ్ టైర్ కూడా మనకి కొత్తదైతే వేయడం జరిగింది. బ్లాక్ ప్యాటర్న్ టైర్ అయితే వేయడం జరిగింది. బ్యాక్ సైడ్ అయితే మనకి సింగిల్ క్యామ్ అయితే ఉంటుంది అనమాట. సో బ్యాక్ సైడ్ కూడా మనకి డ్రమ్ బ్రేక్ సిస్టమ్ అయితే ఉంటుంది. దాని తర్వాత ఇటువైపు ఒక ఎగ్జాస్ట్ అయితే ఉంటుందండి. సో డ్యూయల్ ఎగ్జాస్ట్ అయితే ఉంటుంది. ఇదిగోండి, ఇది ఫ్యూయల్. సో ఫ్యూయల్ ఫిల్టర్ అనమాట ఇది. దీని లోపల అయితే మనకి 2T అయితే మిక్స్ చేయాలి ఖచ్చితంగా. 2T మెయింటైన్ చేయకపోతే బండి అయితే ఆగిపోద్ది అనమాట, క్రాంక్ అయితే పట్టేస్తుంది. దాని తర్వాత దీని గురించి మెయిన్గా చెప్పుకోవాలి. మీకు అటువైపు అయితే బ్రేక్ పెడల్ చూపించాను కదా, ఎక్కడ కిక్ స్టార్ట్ అయితే చూపించలేదు. దీనికి సెల్ఫ్ స్టార్ట్ అయితే ఉండదు. దీని గురించి అయితే చెప్పుకోవాలి. ఇదిగోండి, ఇది గేర్ లేవర్ అనమాట. ఫస్ట్ గేర్ అయితే పైకి వేసుకోవాలి, 3 గేర్లు అయితే కిందకి వేసుకోవాలన్నమాట. ఓకేనా. ఈ ఫస్ట్ గేర్ కదండి పైకి. అయితే మీకు కిక్ స్టార్ట్ కావాలనేసి అంటే ఇదిగోండి, ఇది ప్రెస్ చేసి ఇటువైపు వేస్తే కిక్ అయితే అవుద్ది అనమాట. మీకు కిక్ కొట్టు కూడా చూపిస్తాను. దాని తర్వాత ఇది సైడ్ స్టాండ్ ఆప్షనల్ అనమాట. సో సైడ్ స్టాండ్తో రాదు ఈ బండి. సైడ్ స్టాండ్ అయితే ఆప్షనల్గా ఆఫ్టర్ మార్కెట్లో అయితే ఇప్పించుకున్నారు. ఇది గైస్, ఈ విధంగా మనకి SD D250 క్లాసిక్ బండికి సంబంధించినటువంటి కంప్లీట్ వాక్ అరౌండ్ డీటెయిల్స్. ఇప్పుడైతే హ్యాండిల్ బార్ కన్సోల్కి వద్దాం. సో ఈ హ్యాండిల్ బార్ తీసుకుంటే ఇది కూడా మనకి రెట్రో కమ్యూటింగ్ హ్యాండిల్ బార్ అయితే దీంట్ లోపల ఉంటుంది. దాని తర్వాత ఇది హెడ్ లైట్ ఆన్ అండ్ ఆఫ్ స్విచ్ అయితే ఉంటుంది అనమాట. అయితే ఉంటుంది, టర్న్ ఇండికేటర్ స్విచ్ అయితే ఉంటుంది, హార్న్ అయితే ఉంటుంది. సో బ్యాటరీ కూడా ఉంటుంది అనమాట ఈ బండికి. దాని తర్వాత ఇక రైట్ సైడ్ కన్సోల్ తీసుకుంటే ఓకే. సో ఈ స్విచ్ గేర్ అయితే మారిపోయిందండి. ఇది నార్మల్ అనమాట. దీంట్లో అయితే మరి ఈ స్విచ్లు గట్ట ఏం పనిచేయవు. దాని తర్వాత ఇదైతే థ్రాటల్. దాని తర్వాత సో ఫ్రంట్ బ్రేక్ అయితే చూసారు కదా. దాని తర్వాత ఇదైతే క్లచ్ అనమాట. క్లచ్ అయితే కాస్త హార్డ్గా అయితే ఉంటుందండి. దాని తర్వాత ఇదిగోండి, ఇక్కడ ఇన్స్ట్రుమెంట్ కన్సోల్ తీసుకుంటే ఇది కూడా మనకి రెట్రో స్టైల్లోనే ఉంటుందండి. సో స్పీడోమీటర్ ఏదైతే ఉందో స్పీడోమీటర్ అనలాగ్లోనే ఉంటుంది. అలాగే మనకి ఓడోమీటర్ ఏదైతే ఉందో ఇది కూడా మనకి అనలాగ్లోనే ఉంటుందండి. ఇక్కడ ఇగ్నిషన్ అనమాట. ఇదిగోండి గైస్, ఈ కీ అయితే చూస్తున్నారు కదా. సో ఈ కీ అయితే చాలా స్పెషల్ కీ అనమాట. ఇందులో ఇన్సర్ట్ చేసాం అనుకోండి, ఇన్సర్ట్ చేస్తే ఇక్కడ ఫస్ట్ అని చెప్పేసి అయితే నెంబర్ కనిపిస్తుంది కదా మీకు, ఫస్ట్. సో ఫస్ట్లో పెడితే ఇగ్నిషన్ ఆన్. సెకండ్లో పెడితే బ్యాక్ టైల్ లైట్ అయితే ఆన్ అవుద్ది అనమాట. ఓకేనా. అంటే మనం బండి రన్నింగ్లో కనుక సెకండ్లో పెట్టాం అనుకోండి, బండి స్టార్ట్ అయిన తర్వాత బ్యాక్ టైల్ లైట్ అయితే వెలుగుద్ది. థర్డ్లో పెట్టామంటే హెడ్ లైట్ వెలుగుద్ది అనమాట. ఫోర్త్లో పెట్టామనుకోండి, ఇప్పుడు మీకు బ్యాటరీతో కనెక్ట్ అవుద్ది, బండి స్టార్ట్ అవ్వడానికి బ్యాటరీతో కనెక్ట్ అవుద్ది ఈ 4లో పెడితే. ఇప్పుడు మనం ఫస్ట్లో పెట్టాము, పెట్టేసి బండి అయితే కిక్ కొట్టేయచ్చు. బండి కిక్ కొట్టాలంటే చూపిస్తారండి. సో బండి కిక్ కొట్టాలంటే ఇది జస్ట్ మనం ఇలా ప్రెస్ చేసి, కాలుతోనైనా ప్రెస్ చేసేయచ్చు, చేతితోనైనా ప్రెస్ చేసి ఈ విధంగా వెనక్కి అయితే తెచ్చుకోవాలి. సో ఇప్పుడైతే లోపల నొక్కి ఇటువైపు పెట్టామంటే సో కిక్ కొడితే బండి స్టార్ట్ అవుద్ది అనమాట. ఒకసారి స్టార్ట్ చేయండి. ఎన్ని లీటర్లు ఇంజిన్ ఆయిల్ పడుతుందండి దీంట్లో? 1 లీటర్.
గైస్ ఈ బండి అయితే బోర్ చేయబడింది అనమాట. ఇంజిన్ ఆయిల్ అయితే ఎక్కువ వేశారు కాబట్టి బండి స్టార్ట్ చేయడం అయితే కాస్త మన వల్ల కావలేదు. సో ఈశ్వరరావు గారికి బాగా ఎక్స్పీరియన్స్ కదా కాబట్టి ఆయన అయితే స్టార్ట్ చేశారనమాట. సో ఎగ్జాస్ట్ నోట్ అయితే వినండి. అంటే నేను ఫుల్ థ్రాటల్ అయితే ఇవ్వను, ఎందుకనేసి అంటే ఇది బోర్ చేసిన బండి, ఫుల్ థ్రాటల్ అయితే ఇవ్వను. ఇది ఈ విధంగా అయితే మనకి ఎగ్జాస్ట్ నోట్ అయితే వస్తుంది. ఇంజిన్ బీట్ కూడా ఆ విధంగా ఉందన్నమాట. ఆ స్మెల్ అయితే అదొక వేరే ఫీల్ అంతే. చూడండి ఇక్కడ. సో టూటీ కలుపుతారు కాబట్టి వైట్ స్మోక్ అయితే వస్తుందండి. సో 2 స్ట్రోక్ బళ్ళని వైట్ స్మోక్ వస్తాయి. టూటీ అంటే ఇంజిన్ ఆయిల్ కింద అనమాట. సో ఇంజిన్ ఆయిల్ అనేది మనం కంబషన్ ఏరియాలోకి వెళ్ళిందంటే వైట్ స్మోక్ వస్తుంది కదా, దీనికి కూడా అలాగే వైట్ స్మోక్ అయితే వస్తుంది అనమాట. గైస్ ఇగ్నిషన్ ఆఫ్ చేయాలంటే తాళం బయటికి లాగేస్తే సరిపోద్ది అనమాట. అటు ఇటు తిప్పక్కర్లేదు. ఇది గైస్ ఈ విధంగా ఈ హెచ్డి క్లాసిక్ సంబంధించినటువంటి కంప్లీట్ డీటెయిల్స్, అలాగే డీటెయిల్డ్ వాక్ అరౌండ్ రివ్యూ అనమాట. మీకు ఒకవేళ మీ వెహికల్స్ కనుక ఈ విధంగా తక్కువ బడ్జెట్లో చేయించుకోవాలంటే ఈశ్వరరావు గారిని అయితే కాంటాక్ట్ అవ్వచ్చు. సో ఈ విధంగా తయారవడానికి ఎంత ఖర్చు అయిందండి? 35,000 అయితే అయ్యిందనమాట. ఈ విధంగా తయారవడానికి 35,000 మాత్రమే అయింది. ఇంజిన్ మొత్తం చేశారా? ఇంజిన్ పెయింటింగ్ అంతా కలిపి. ఓకే. ఓహో ఓకే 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 ఓకే. చూసారు కదా, తక్కువ బడ్జెట్లో అయితే తేలిపోయింది. స్క్రీన్ మీద కనబడుతున్న బళ్ళు ఉన్నాయి కదా, ఇవైతే మీకు 60,000 అయితే తయారైపోతాయి అనమాట. ఒకవేళ పాత వెహికల్స్ ఎవరికైనా కావాలంటే మీరు సెట్ చేయగలరండి. ఇటువంటి పాత సెట్ చేసి కంప్లీట్ రిజిస్ట్రేషన్ చేసి అప్ చెప్పగలరు. ఓకే. పాత వెహికల్స్ తీసుకొని కంప్లీట్ రిజిస్ట్రేషన్ చేసి మీకైతే అప్ చెప్పగలరు. ఇండియా మొత్తం ఎక్కడైనా అది అది డోర్ టు డోర్ సర్వీస్ అయితే చేస్తారనమాట. జావా హెచ్డి ఓల్డ్ వెహికల్స్ ఏవైతే ఉన్నాయో 2 స్ట్రోక్ వెహికల్స్, వాటికి సంబంధించిన రోడ్ కింగ్ వెహికల్స్ ఏవైతే ఉన్నాయో వాటికి సంబంధించినటువంటి కంప్లీట్ రిజిస్ట్రేషన్ అయితే చేయబడుతుంది. మరి ఇటువంటి బైక్స్ అనేవి రోడ్డు మీద తెప్పొచ్చా అనేసి అంటే ఖచ్చితంగా దీనికి రిజిస్ట్రేషన్ అయితే అవుద్దంట. సో ఇది సంవత్సరానికి అయితే 3,500 నుంచి 4,000 అయితే ఖర్చు అవుద్ది అనమాట. ఇంకా ఎక్స్ట్రా అడిషనల్ ఛార్జెస్ అవి వేసుకొని 5 సంవత్సరాలకు ఒక 30,000 కన్నా ఖర్చు పెట్టామంటే, దీన్ని గ్రీన్ ట్యాక్స్ అవన్నీ కట్టుకున్నామంటే రోడ్డు మీద ఈజీగా అయితే తెప్పొచ్చండి ఈ బండి. 20 డేస్లో అయితే కంప్లీట్ రిజిస్ట్రేషన్ అయితే కంప్లీట్ అయిపోద్దండి. సో మరింకెందుకు ఆలస్యం, మీకు ఒకవేళ ఇటువంటి బండి మీద ఆలోచన ఉందా? ఆలోచన ఉంటే ఖచ్చితంగా అయితే ఈశ్వరరావు గారిని కాంటాక్ట్ అవ్వండి. డిస్క్రిప్షన్లో కాంటాక్ట్ డీటెయిల్స్ ఇస్తాను. ఈ వీడియో మీకు నచ్చిందంటే లైక్ చేసి మీ ఫ్రెండ్స్తో షేర్ చేయండి. నీలో ఆర్ట్స్ ఆటోమొబైల్ యూట్యూబ్ ఛానల్ అయితే సబ్స్క్రైబ్ చేసుకోండి. అందరూ నమస్కారం. థ్యాంక్ యూ సో మచ్ సార్.